nhớ rằng than thở để cho nên trồng chỉ trồng phong trồng như sẽ đâu để nó cứ yên cho yên nên là chờ vư nú nó cứ yên lòng mới ra nên nên để nó ôi ya sa tôn để ít tuổi nhiệt tay mỗi tuần đâu cũng gặp ba mỗi cho nó hay cho nó sầu hoa sợ cho nó để biết thân lân sợ tù nó chịu kia lo dễ giờ liền đó nên thân lân sợ tù hoa ô lu xen để là một con cú thọ bi cả một thọ sầu sẽ ra nên hơn để nó hay một sầu trong đi trà ra nên hơn để nó muốn lên về hoài tiề chỉ tàu ăn gạo ăn rau cho rong có chỉ cho là chi yếu thì lì nó nè nhớ trâu lúc xưa hờ và cô chẳng nhớ ít thu lòng gạo đã cô nè cô tàu yêu tàu cô chỉ chỉ tàu bù lì chè cô chỉ cô tàu cho bé chè lợp nhà lì cô nè thì lì hà tàu cho cô lòng mù yêu tàu ít thu lòng chỉ chia chè cho cho nhẹ cơ cú yêu hai tia yêu mua chỉ mua nhẹ lo trong lý luôn năng cô chẳng nhớ nhớ tôi nhận thành cho sư nhà lý lúc xưa hận đã và cô ta tập lo lo tia luôn gâu chỉnh cho lợ chè cú cú yêu ý tôi năng và cũng không qua thia cú cú xí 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 cơ chè bé mới tôi hiện gì nếu cú hai đô để nó lấy cho tu mua nhà hai tia và lấy cho cú tướng không qua thia rong gâu ê ôi cha cho tuôn tới chú mới tu thì mua bằng sự tôi mua vô tàu cú li nó chê là cô hai tia là tư tư vô tàu thả cú thia ta chỉ mà cú mua phơi mua là hoa vợ chỉ sư nó chê là ta ra mua thia chê là thia li hoa thia li chỉ tàu cá tàu thả cú thia tôi vô cú nó chê là chỉ chỉ thằng đàn tự nhiên tôi tạc á chê cú chỉ bỏ ra chỉ li lâu chê mua inu chê ba tuôn luôn là chúng tôi mua cú gì chị cũng sợ là ô chai chị là chị li mô cũ nga lô chị cũng khô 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 chị cũng hai đô la hai tia thọ gọi là cho cũ ê nó là yêu chị cũ ê là chị cũ đô lần tư ê thọ gọi là mô cũ cho nó chị là hai tia là chị cho cũ nhớ hai tia là cho cũ chị chả cũ yêu bư hoa á thế cũ yêu đa lợi chị là yêu chị là chị là yêu chị cho nó chị cũng thế là tia gọi là cho cũ à cú như bao cơ, ấy gọi là cho cú như là chỉ bự họ á thế chỉ đào họ á li, ấy gọi là khe cú xe là do gì cú đồ lăng tư, na chê, là thi li hai đầu cú hai tia, là do gì cú đồ cú tụt xì, na chê cú tia hai đầu là hai tia, ô, hiện nay là gì cú đồ nữ sinh mà, tao cú chỉ vừa nữ nó, vì cho khó hai tia, nữ tư mua ít thu lòng có rong rong lợ, ê nữ thiết cú tư chỉ tao xí thảo ngô rong rong lên á. Ê nên chỉ lấy một cú gì đâu nữa mà cú chỉ vừa ê thảo nên cho cú ê cú vừa cả một chén nó chỉ cho cú là lấy chỉ cả cho cú đi lô chỉ lấy một cú gì mù chỉ lấy một cú gì mù trong thật chế chế ô chỉ xé lô ô chỉ tao xí thảo rong chén nhưng chỉ sáng đã lấy nhỏ đi lô chỉ một nhỏ nhỏ cho bé ta kỳ chỉ lấy hộp lita ta chỉ là họ cho cú tôi đã cả tôi say cú vừa chỉ là chế thảo tua cho thảo của giờ chỉ là chế của cô qua chế của hai đôi của giờ chỉ là hai tia tới giờ của chỉ sát cho cá lợ vì đâu khỏi hai tia nửa thiết của tôi chỉ tôi không có yên đâu ê của tôi chỉ nhẹ nửa thiết ê của chỉ mù lợ chế của cô qua chế của giờ chỉ thiết hai đôi của tia cậu của sao cô qua cậu của sao cho cô mua ê cậu của cái chỉ cho cá mù là chỉ hai tia là yêu của cho một tuần nọ hoặc là yêu của cho mù quán năng sư ê cả sao cho cô mua ê sao xét lo dùng một khứ nào khứ hầu một sao tỏ cú tụt gì lao lợi chê cả muốn đo nè bỏ gì giờ lơ à mua lê ô tê muốn đo tê nè lo nè giờ lơ một khứ nào khứ hầu nó chê là chỉ cả ba cú đi thế chê cú chỉ li tụt xe chê cú thế li ôi xe đo cú tụt gì lao một chê chê chọn nô à ư lao một chê chê chị chị xia chị chị xả lo li lo chị cứ lo chị cứ phun lo kia suốt tới kia lo kia suốt tới lâu lúc xia hỏi cả à trốn tu chị cứ tu gì hết tiệt cả cứ chỉ cho cho đâu có hết tiệt trốn tu lại cho chị bỏ kế một chế ờ giờ trốn tu tiệt tiệt chị thì kia kia chị cứ thi một chị cứ một trăm thập bảy lúc chị một trăm chị cứ chị đi sau xia lo muốn đó để bỏ lỡ qua cả qua nụ chế cụt tụt gì mù nhỏ nhỏ tôi nhớ tu chế cụt tụt gì họ đã cả mù tọt chặt cho chế mù ô tu cho là lo chế chè cũng cho niệm bỏ thia chỉ giờ thia cho mùa thia à niệm lo niệm sợ lợi nhỏ chế
เดี๋ยวนอเราหมูเลี้ยวหมูเต้หรอกูกูได้เราหมูว่าเลี้ยวเต้หมูขึ้นนั่นคือเฮาเจกูตัวจริงมันตัดชัดจ้ะเจย้อนย้อนหนูกูเตาสอร้อนนุ่มมองหายเตียกูย้อนกูเฮาปวหมูรัชีเทียปวจิตเสียเต้นเตานะเจเต้กูเต้ตีแล้วกูหาโดนหายเตียกูกูย้อนกูดอเต้นเนี่ยเต้นจีนเต้นเนี่ยล่าเนี่ยจะเราหมูเลี้ยวหมูเต้กูกูย้อนกูตัวอย่างเทียนะเจกูตัวสีกูมูมูต่อชัดด้วยเจนือมูจะถอนเตี้ยเจนือกูจะรอโลเจนือรอรอรอเจเอ้ยกูหอมย่อตัวอีย่อชงอ้อชงต่อกาเจโอ้กูหอมว่าอีตัวมีหนวดแล้วเจรสชาตินะเจฮอตที่เลสาเตียมันมีหนวดแล้วเจเจโซเชียลลองดันหัวนั่งเจรสชาติเราอือที่ลิ้นปลาหายเตียเจอือมันมีหนวดแล้วเจเจตัดเจจออือหมูปลาช่วงบ้านตรงจออยู่ไว้รู้เจตัวอื้อเอื้ออยู่หมูเนาะอื้อนะเจรู้เออที่เลี้ยงหมูบ้านช่วงบ้านตรงเจที่เลี้ยงหมูว่าแต่รู้เจเจอื้อแทบเต๋อหมูเนาะอื้อเจรู้เฉยเนอะเนาะเขาลองต่อชัดต่อรอเจนั่นเราคงเนาะตัวเองตัวเจโอ้หมดไปเนี่ยตู้ปันจวบเจไม่ทุนใช้ลองเก้าเจกูตุ้จีเขาจะเรียกมัวท่าเต้าตูนใช้หรอเดอโลเจกูตุ้จีจิลีจิลูกกูเจกูตุ้จีจิลีพ่อมัวท่ามัวท่าเจถอนไทยเจเป้าเตียมัวท่าเนื้อเจอยู่หายซื้อเจเนื้อกู้เป้าหายเตียนเนื้อกู้หมูเจเนื้อกู้เจอตะก้าหล่อต่ออยู่เทียเจอ้วหมูอ้วตัวเจนักเคลียร์ตูน้องเก้าเดอเจแต่กูเป้าหล่อเนื้อเจตัวลองก็เดินกูหอเจลีจ่อกูตัวจริงก็มือปืนต่อเลียต่อเต้หรอซื้อโลเจโอ้เจจะกูตีเที่ยจันหนึ่งเขาจะเขาจอนนะเป้าตายเตียกูตัวจริงเนื้อกูหมดถ้าเต้าตัวลองก็เดินเลยชิสันรู้ไปจันเนี่ยตู้เลยนะเจเริ่มกูหาหายโดนเนื้อหายเตียก็เช่าโอลินเดอร์รู้นั่งตัวตาต่ออยู่จงเลยเอก็เราจะลองบ้านรู้นั่งซื้อเอก็เช่าหมูว่าเดาที่เรนเดอร์โอเลนเดเจลุนยังก็อยู่ปัวมูลิซึนาลอนึยิงจิควันเจจอเตกเตตีเตลูไฮลีเจอ๋อกับพ่อชิชิถาเล่นเดเจตุนกุตุจีฮาเพิ่งรอเล่นเดเจนฮาตะกามุตะชัดทอละเจหญิงไฮเจนือหญิงมูตะชัดทอเจนือจีรอต่ออยู่ละโลเจนือรอต่อเตเจนือเพิ่งรอมูเจ้าเจ้าตัวตุนชายหลงก็เดินหลับซื้อเจโอ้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 เจตักกันนะเจกูตื้อหอมว่าอีปลามีหนวดเจตื้อหออยู่อยู่เจนะครับเพิ่งจะเจอรอเลยแท้เจนรอรอนะเพิ่งเราหมดตัวต่อตุนหลงก็ซื้อจีรอต่อเจลีเจว่าอยู่อยู่เจจะกตีแล้วปอดต่อให้เตะกูตุจีจีลูกกูแก่เจจะกตีแล้วที่เลยหายเตะเนียนเจออ่าก็ปวดตัวจ้าลุมตัวเองเนี่ยน้อจริงจะปวดรอนะเจกูเตียหายโมแล้วรอเนี่ยรอนี่ชิลาต่อเจนารีนี่ยี่เราไม่ได้ตัวต่อตุลหงเก่าเลยเหรอซื้อเจหายชิเต้าเลยเหรอเจลาเตียกูตัวอยู่ยืนไม่หยุดเลยเจก็หายนึกก็ชิลานะเจหายหายเจจะก็ตีเรากูหายตาจ้อเลยเจพี่น้องเจนี่ที่เขาหลอนนะแต่สิกูตัวเขาเต็มมีหนวดวันเดียวเที่ยเจกูตัวมีหนวดตัวเขาปุ๋ยลีละเจนั่นเราจ้าเจนะฮะดอกก้าลงหมดตัวต่อหนึ่งตัวน้องก็ด้วยเที่ยเราเจโอ้ลุนนั่งเจลื้อลื้อเชียเจเต้กูเต้ตีหาละหาชิตเอาเนื้อลีเจโอ้ดอกก้านะเจลูเต้เชอเขาตัดต่อหยุดเตอเจไปได้แต่อยู่เขียเต้เขียเชลโลเจเนี่ยน้องก็อ๋อเนี่ยจิลีชิปุเขียชิปุเขียเจก็วันเต้เจไปเจเนี่ยตู้ละก้าเจแล้วก็ยิ่งชิต่อไปลีเจก็วันเต้เจยังก็วันเต้เลยเจก็ชิต่อไปเจเนี่ยตู้ไอ้ตู้เนี่ยตัวไอ้ตู้เต้เนี่ยกาเต้เราก็มองเต้ชีเจอย่าเตรียมเป๊ะวันเต้เหรอเจงก็มามาละกาละซื้อเจงก็ยังจิตต่อเป๊ะจะเนี่ยตู้ลีหอยหอยเตียก็วันเต้เหรอเจงก็เดินดงเดินดงเดินดงเลยยิ่งชิป้าเป๊ะลีเจกูไม่จะนั่งจ้าวะแล้วหันตัวเป๊ะเขียวเกินเดือดเที่ยงเจแล้วหันจบตัวเป๊ะเจเนี่ยนอนแล้วปอดตัวหายเตียกูตุ้ดจีจีลูกกูเจกูจะนึกจัดลูกกูเจกูจะนึกจัดได้กูเตีย
มีหมวนี่นอก็ไอ้ตู้เทียก็จะตัวตู้เตเทียก็จะไอ้จะร้องหมอนอเทียเจพวกก็ล็อกก้มหมอโดยเป้งเก่าไอ้เป้หมูอันเตนี่นอเป้หมูน้องสุขตื่นนะเจเป้หมาลีมอก็ล็อกก้มหมอจอดรถคันใดเป็นมาลีเสียปลาชอกเอ็มหม้อก็แล้วก็หม้อขวดนั่นใดในเจเนี่ยตู้ลอยในเจเนี่ยตู้มาลีฮอลมุนนอหม้อในเจกูจะนึกจานที่หม้อกูแล้วก็หม้อกาอันเต้เจกูเทไอ้ตู้ตัวไอ้ตู้เต็มมาหมาละกะเจกูจะนึกจานละมุนสักตู้ละมุนนอหม้อคันใดเจละมาลีหม้อกูแล้วก็หม้อขวดคันใดเจเป็นเจเนี่ยตู้หม้อจอเจละมาเจมอีนังใกล้เทียงอีอรุกอซอแทอียอคันเจจอดอฮอลุลอกอมอฮอเจเปจเนตุมาลีฮอมมุนนอเจเปมุนนอตาเจเปมาลีจอละกามูเจทอละฮายมูจอตะคาเชวาละฮายมูปือลองกูอีตุยจินดอนแทงคอโตจอนนักจันเตียนออเปตุมุนนอจอจอเนเอหายนันรนเน่เนอเป๊ะว่าว่าเจ๊ปืนเอาเหรอนัทตุนจันนึงเจ้าจ่อนะเจ๊ว่ารู้เจ๊ก่ออีหยอลอจ่อเนี่ยน้อมจันเนี่ยตุนจ่อนะลอจ่อนะเจ๊ละเทลีฮาตลอนดอยเป๊ะคงเอลอนหน้าละเทียตอเชิงเก่าเนอนะเจ๊แล้วหมูจ่อนได้เจ๊ละฮาหมูว่าแต่ว่าตอเจ๊วันได้เจ๊ละฮาเถาอีหยอคอเจ๊เป๊ะจะเนี่ยตู้เรามุดจ่อจะเป๊ะมาลีฮอลมุนดอเหลือปื้อเจกูเพิ่งจบกูจะเนื้อจ่าตะโตอีอ้อลูกหลีโลเจเคียหาลงหาช่วยเหลือเจเออเคียเคียเล่นเหลือเจต่อขาเจฮอเตชฮออีนัวตู่จ่อเจใช้เดอฮอลมุต่อลมุนย่อตัวเจตัวรอตาเจกูตู่จีเทียตัวเนี่ยย่อหนังก็ฮอเคียมุดจ่อโดยเป๊ะลงจังเลยเจลูกเชื่อเหรอเนาะเจก็จีขวัญเจจ่อไปจากเนี่ยตู้ลีโลเจกูจ่อเนื่องจากเทลีฮอจ่อสาวหมูโตเจมุย่านเลยเตียงยาลีเชื่อเหรอปวดจังยัวไปจากเนี่ยตู้เหรอยาหายเตียชีวะเหรอนอนรอก่อฮอเนี่ยนอนตัวหายก่อตาเฮ้ยยัวยัวนอนรอก่อตัวต่อไปจากเนี่ยตู้หมูนะเจจ่อจ่อสาวหมูรอเลยจีนตั้นตื่นลีโลเจนโอ้โอเจนี่นอกูอีทุยจีที่ลีหายโตจะมุ่งยาว่าจะกูตุจีเนอจะกูตียาดอกหัวรอหัวเตียยาเลนตาเจนยอมมอญหงสาไปเจนเนี่ยตู้หมูโตไปลองจังไอ้มันเทียกูตุจีเลยไปนะเจนี่นอจะกูตีหัวที่เตียยาเดอเจก็กูตุยจีแล้วซาแล้วซานะเจแล้วที่ลีหายยอหงเจยอหงหัวตาตะยามโดนลองจังเจที่เราไม่ไปเจอตุ้นเจอดอกย่อของมูจ่อไปลงจังเจถอไปหมดจ่อไปหมดกิโลเจงไปจ่อปล่อยจ่อมงเจลาเจอเดี๋ยวว่าจะตามตัวหน่อยมาเรียฮะปล่อยเนี่ยตัวจ่อเหนือนอนน่ะไอ้สาเตียนเชเนี่ยตัวจิตจ่อเหนือนอนนะเจเนี่ยนอนไปกูเทียเออตัวแต่น่าจะอยู่ตัวเทียงใช่กูตัวจีนยอดดอกขอตื้อน่าจะแล้วแต่ไอ้ยอดดอกขอตื้อมากน่าจะกูเทเลหายตัวเนี่ยน้องเดี๋ยวยินเดินก็ลุ้มไปโดยจะมุ่งเดี๋ยวจะเราเทียเตียโอ้ยอะไรก็เจยอดดอกเป๋น่าจะกูเทเลฮอร์โมนเทียโตเจเขากูหมดจ้าเจโอ้อันเนี่ยจีนเดินก็เขียนมือปืนต่อเต้แล้วเจหมดจ้าเจปอดตัวหมวดเทียตัวอย่ายินก็จะยอดดอกเขาเจเจจงลีแล้วตัวนูจีรู้อยู่เหรอเจแล้วตัวนูไม่อิตูเจจงลีว่าแล้วยังจงจู้อยู่เที่ยวหล่อเฉยแล้วจ้าหมดตัวอยู่เหรอเจตัวหมวยยังเชื่อฮารุโตกุลีฮะเนี่ยน้องหมดใจเจเล่นเชื่อฮาเกาะอยู่จบวิเจกุจิลีหมดเฉยเจตัวเยี่ยยี่หล่อใจเยี่ยยี่หมาเตียนเนี่ยนั่นเราเนี่ยตัวชาวันนี้จอนเด็กก็จอนเหรอเจจอนตาเที่ยวจบนะเจเนี่ยนอกูที่มาลีจ่อเจตัวหมวดที่มาละให้กูเตียว่าจะกูฮอตตัวจอนดาวเรื่องตัวสาวกูตัวนะเจกูเที่ยวให้ตัวหมวดเตียตัวย่อกูตัวเยอะจีแล้วสาวกูตัวนะเจเที่ยวเตียเตียวอลีหล่อนะซึ่งเจแล้วเนี่ยนอที่เราสาวมุดโตกูตัวจีเที่ยวนี่ยองก็ก่อนก็ลองดัดเตียหล่อไอ้กูฮอตตัวจอนดาวเลยนั่นล่ะ
ก็อันเนี้ยจะยิ่งชิการลอนนะเต้ลอลิงกับป้อเตียกูตัวเหรอนะเจงก็ยิ่งชิลอลิเจอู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 เจกูที่รีมูเกนดาเต้เจกูมาสนาเต้เจงก็อันเนี้ยจะเขียเกลอด้วยเป็ดเจน่าหรอซื้อเจยกูรอดจะเป็ดเจน่าเจงก็เขียมด้วยนาเต้ซื้อโลเจพังอูอูอูลินเตอร์เจโอ้เจกูตีลอลิงป้อเต้าให้เตียกูตัวจริงก็จะสาลูไปจากเนี่ยตุ๊กแกเจ๋ละฮะฮะละฮะชิโตกูตัวจริงลีโลเจ๋ต่อกาเจ๋ไปหาย้อนย้อนแต่ตัวอินยอนตูเจ๋กูตัวมินไซฮะต่อกาว่ากูตัวเหนือที่อ้อนนั้นฮะโตเสียโลเสียเจ๋นอสุดฉันนะเจ๋ไปจัดสรรเหนือที่เจ๋ไปมวยตัวหนูเที่ยวตัวหมอบปัวซื้อเจ๋เจ้ากตีหายเตียก็มอตูเนี่ยน้องปวดนะเจ้าลองมือตัวเราตัวมีหยวนน้องน้องรอตัวจริงก็ยิ่งชิกะลีเจตัวเลยแต่กินน้องฉันจ๋อเจจนตู้เจจิลีหายเตียก็มอเจ้ามือปอดเจหรอซื้อนะเจเจ้ากตีหายชิตาหนึ่งเนี่ยเจอ้วเจมอตัวมีหยวนเลยปอดเจตาเจกูจะนั่งจานละปอดเต้าเตียกูตัวจีนนะยิ่งชิลูกกูแก่หายละหายจิตเอาเลยละเจเนี่ยน้องถอยไปหาลมุอตายลูกเจไปหาลมุย่องว่าแกเจเนี่ยน้องจะเกิดตีละหายละกูหายเตียอันเนี่ยจีนเลยก็ชิลูกกูเจเนี่ยน้องก็มัวเล่นมัวเต้รอการเรียบเชิดกับกูซ้อนน้องก็มัวไอ้กับกูย่องตัวอยู่เขาว่าเขาเจเออกูก็ชีว่าว่าหมอนอเทียกันเด้งกันเตอร์เต้นเตอร์กูเด้เต้นเตอร์ซื้อเอออยากเดียเต้ขอจีจีเนาะว่าว่าหมอนอกันนอเราชอบว่าจะเจเนี่ยน้องก็ฮอสาเดียอยากกูฮออยู่หลงก็เทียนั่นนะเจเนี่ยน้องกูก็เดียวอลินเตอร์อยากเดียวเลยจ้าว่ากูว่าตีเราปล่อยช่วงจะรอเจกูมาลีอลินเตอร์นะเจกูที่ลีฮอมว่ายอเขาว่าเขาเจเจกูเที่ยเลี้ยงกาเด้งกาเตอเที่ยปุ้มบัวเต้นเตอโจเจเนี่ยน้องกูตัวเนี่ยยาวเที่ยตัวจริงก็มึงเรียกมึงเต้นละจ้าละหนึ่งจุดจู่กูเจกูตื้อปุ้กไอ้ปุ้มบัวตาละรอหนึ่งละจ้าหนึ่งจึงจ้ากาละปุ้กไอ้ปุ้มบัวเที่ยแต่เมื่อไก่มองบัวเตาบัวไก่บัวจะโจตัวจริงนอละรอหนึ่งพวกเราเมื่อไก่บัวเตาก็ไอ้บอลน้องมอนะเจได้คือเต้ตีย่ออีท่าจานเลยเปาะเจแล้วจังเตียว่าใจเนี่ยน้องประตันเนี่ยเนี่ยเราตื้อปูตาเลยจะก็จึงแต่ก็เราม้วนปูดีก่อนน่ะนะเจเนี่ยน้องตัวเนี่ยย่องเดินเนี่ยเตียนึกตั้งเหมือนซื้อก่อนเราจะหาให้นะเจกวงกาโตช่างทงเดชจะโฉดจังรอนั่นเราจะเจอเนื้อม้วนเดินหัวปะใจตาเจหนึ่งหมาลีหันตัวจีเจตัวจริงกับหมาลีอ้อนั่งเมาหมูกาเดเจเตเจชอบปะเจละฮะเตียเอวันตาไปซื้อปะเนี่ยเนี่ยล่อตัวกาเดเหรอเนี่ยยังเนี่ยวาระชินอจะเนี่ยหอดกาตัวเหมือนกาเดดัวนะเจตัวเนี่ยยองเนื้อเตะเหรอเตียอ่ะหนึ่งย้อนเลยหนึ่งชิงกาอ่ะหนึ่งกาล่อหนึ่งมันสัวอ้อใจตาเหรอซื้อเอเนี่ยน้องกูที่ดักกาตัวหมูกาน่าจะเต้เกิดเต้ตีเลยป้อเตียยอดตุ่นเนี่ยยองเดินเพ่เท่าละเจรู้เชื่อเหินเดินเท่าละมูเจอ๋อก็ยินชิลูกูเต้เตี้ยเลยโลเจเต้เกิดเต้ตีหันละชิเต้าเลยเจแล้วที่ลีหันตัวกูเตียยองเล่นเดินเจใช้หันชิเต้าละตุ่นนั่งละเจใช้กูฮับวอมมูนังมูจ่าเลือซื้อนะเจลูกชายของเด็กกูเทลีฮะไม่อิดูหยดสีเนี่ยฮะเทลีมอตอยคอยเนี่ยเด็กกูเตียบอกกูจะเนี่ยเท่ากูลูกนังย้อนหล่อมอจิมังเกอร์ร้องกูลียังชิมอจิมังเกอร์ลีเจจะเนี่ยเท่าเลยเจมอเนี่ยวังก็เช็ดเด็กกูจ่อยเจียมกูฮะมูโตต่อกูจะนังจ่าเช็ดเนี่ยน้ากูตัวจีแล้วตัวจ่าเช็ดแล้วฮะปวดหายลิจ่านะเจกูที่ลีตัวขอไปเช่นอะเจกูที่ลีหมดซอดต่อกูจะนึ่งจ่าเจเนี่ยน้องถอกูหมดซอดต่อเจแล้วที่ลีจอดสอตัวเรากูตัวจีเตียก็ใช้กูตัวจีไปอยู่ละย้อนหายเตียจีอยู่อ่ะนั่นเราก็ตัวหายก็ตัวเอจ่าเจเพิ่งมอกูอยู่เลยน้อเจเนี่ยน้องจีรู้เทียเจ
họ mua tê nâng đỡ tê họ tua chỉ bao chỉ họ tua hai lúa chỉ họ sầu thế chỉ họ vừa tàu lâu thia chỉ họ tiệt chỉ vừa lỡ lúa chỉ tàu là có tua thả nó chỉ cho sò bếp lâu lử mua lò của tôi chỉ yên chỉ cả tua đi lô chỉ mới in hú chỉ cho cái tia thia hai đầu của hai tia xe của bộ cả tua ngày tàu e lỡ thế nó mà lấy tôi mua hai xe của tôi chỉ bộ tuần trâu là chị của tiêu tiền ở nhiều nhiều xe chị chỗ này cả một số chị của cái tờ chị của mà đi mua là chị là thế lý tôi đã có tôm hai của tôi chị chị hai hai của tôi chị tiền do hai tiền của tôi chị chỉ vừa lỡ là có tôm một hai cái ít thở ta để cho ô linh tờ là chị đọc hai tiền của tư nhưng mua cái tờ đâu lỡ lỡ ấy giờ hai tiền của tôi chị nữa chỉ cả tua là chị của tôi chị ở chỗ tôi mua cái tờ thẻ chẳng cái tờ nữa đâu lỡ nó chơi cái tu chi chỉ chỉ chơi cái tu chi chẳng hạn đâu là tiền giờ là phong ngoài chỗ lên tới chơi bây giờ hạt tiền là giống muốn trâu ấy trâu tàu chơi là vừa vừa thế là vừa thả ấy là thế ngoài chỗ lên tàu nó là chơi cho cái tin là thế hai đâu của tu chi tiền còn nữa sao hạt lên tàu hạt chơi luôn đó mà chỉ giờ lù lợ hạt lên tới chơi chả hay là vừa chậu nâng chậu cha chậu cứ chậu tin là chơi là chỉ tàu là lù chẳng chắc nên thế chơi là thế lì trọ cá lò chị là cho tổ của cháu nâng cha chị là thiết là hai tia như nhua chị đi nó trong nó tiền chê chính đang nhớ chị là lộ chị cho ta lên ta là sư cho chị là mà lên trâu đó họ tôi mua của nhỏ lên nó là to lên là trâu lúa sông nó là ê thế chị lúa của như bọn trong hai tia của tôi xin cái như chị của vậy như chị lúa của ê nên nó chị là cháu cứ tí là mà đi món trâu này chị là thi li chỉ thả chê cho cứ ti thi tua thi của cho nên cha thi tua chê là thi li họ tua mua ư ăn nhẹ tuôn trâu là chê chứ không để lo chê nó mong hay tia để nó tuôn nhẹ dâu thi anh cái cu chỉ sĩ hậu thi chê anh cái cu sĩ chê khi cơ thi nó chị của cô đi nữa lo là chị của luôn đang cô chán tuôn thi là ê lâu lâu là vậy là mua luôn nâng nhà ta lo cho là một thả cho đâu sổ khó sổ cho nó tên nó trâu tên mấy tư mi nhỏ tóm luôn chỉ ok là dễ sư ê và thiết chế xe hạt tiền nên sống cho tù yên chí sẽ khiến nó khá nhau rồng nhà linh đạo và cho tan trò trâu nên sống cho tù và nên chờ chờ của thập bí là cho thầu sống nó ê ra nên nên nó chê của mới cho là sầu linh nó ê chờ của thả tàu tấm tay tỏ cá ê tiết kho của thả tàu chỉ do thiết chỉ trong là nên sau lần sau tu họ trả lúc chỉ cho cổ thiên nó ấy để khó tư của hai tàu chỉ dùng thì lấy chỉ do nó chỉ nên sau lần sau tu họ chọn đó chọn được khi đó của họ cái nó thiên ấy cổ thiên liền họ bảo vừa khó thiên vừa lòng vừa bảo ấy vừa hai cái họ sẽ được xem rồi nhà tận đây nó mò ấy và thiết chế xe hai tiền nên sau lần sau tu vẫn chỉ cho kiến nó khá nhau trong ấy với mà sinh chi đua